ดอกไม้ช่อนี้ นั่นน่ะ ป๊าด แกงซดน้ำได้หม้อนึง ช่อนี้ สวัสดีครับ พบกับผมบ่าวเคน สาวติ๊กอีสานพ่อกะเทินครับ สวัสดีจ้ะพี่น้อง ไหว้งามแท้ พี่น้องชมมือหาไหว้สวยๆ ก็เลยไหว้อีกค่ะ ครับผม ขอบคุณมากๆ ครับ สำหรับคำติชม คำแนะนำหลายๆ อย่างเนาะ ค่ะ สิ่งใดดีกะบ่าวเคนกะสิเอามาใช้ปรับเปลี่ยน จ้า พัฒนาครับ ที่พี่น้องคอมเมนต์มาบอกเนาะ ครับ แล้วก็ช่วงนี้บ่าวเคนสาวติ๊กให้กำลังใจพี่น้องสุผู้สุคนด้วยจ้ะ สู้ๆ กับ ครับผม สถานการณ์แบบนี้เนาะ ผ่านมันไปด้วยกันเนาะครับ จ้า เนาะ สู้ๆ กันไปด้วยกัน แต่ แล้วก็ สาวติ๊กนะคะ พี่น้องบ่ต้องเป็นห่วงจ้ะ ครับผม อยู่แต่ในป่าในเขาแบบนี้แหละจ้ะ ครับ แล้วก็ขอแสดงความเสียใจกับผู้ที่ เนาะ เสีย ยอดพุ่งมากเลยพี่น้อง ครับผม กับสถานการณ์โควิด บ่าวเคน สาวติ๊กก็เบิ่งข่าวคู่มื้อกัน ครับ กะเนาะ นั่นแหละ ก็ แต่มัน รู้สึก เอ๊ะ อยู่ อะไรล่ะพี่น้อง ครับ เนาะ ผม มัน เราต้องผ่านช่วงนี้ไปให้ได้ ครับ เราต้องสู้ๆ ไปด้วยกัน วันนี้ก็เลยพาพี่น้องเข้ามาชมบรรยากาศ คลายเครียด ในสวนปาล์ม คลายเครียด นี่ พอได้สดชื่นเนาะ จ้า เบิ่งคลิปกะบ่ต้องเอาหยังมากมายพี่น้อง เอาคลายเครียดเนาะ ครับผม บ่าวเคนสาวติ๊กหาอยู่หากินแต่แต่ละมื้อ อาจจะเปลี่ยนแนวบ้าง หาเห็ดบ้าง หาหน่อไม้บ้างนะบ่าวเคน ครับ เนาะ ผม หาปลา เว้ายาวแล้ว บ้าง พี่น้อง พากันเข้ามานี่หมายลับป่าตะเคียนพี่น้อง มาเบิ่งเห็ด เพราะว่าเห็ดเริ่มออกเนาะ แม่นจ้ะ มาเบิ่งเห็ด เห็นแต่ไกลแล้วจ้า เห็นแต่ไกลอีกแล้ว เห็นแต่ไกลอีกแล้ว จักดอกเนาะรอบนี้ อุ้ย โอ้ แต่บานกับบ่บาน แต่ตูมกับบ่ตูม กำลังซุบลุบ กำลัง แม่นแม่น กำลังซุบลุบ กำลังซุบลุบ มันแน่นโพดสาวติ๊ก อ้าว ขึ้นอีกดอกนึงเด้อ เอ้า บ่เห็นเด้นี่ พาพี่น้องเข้ามาชมของสวยๆ งามๆ ก่อน หญ้ารีแพร์ด้วยจ้ะ หญ้ารีแพร์ เปิดก่อน โอ้ มันขึ้นจุ่มใหญ่โพด มันเลยเบียดกัน หัก เบียดกัน เนาะ แตกเลย จักดอกฮะ สอง สี่ ห้า ปาโธ่ หมู่นี่ หมู่นี่ห้าดอก เห็ดภาคใต้ โอ้ เอาอีกแล้วพี่น้อง แม่ โอ้ มันแบบนี้เลยก็ดึงออกไปนี่เลยนะ จ้า กำลังซุบลุบเลย หมานอยู่ ซุบลุบของบ่าวเคนคือ จะตูมก็ไม่ตูม จะบานก็ไม่บาน พ่อกะเทินคือบ่าวเคน นี่จ้ะ ทำนี่สาวติ๊กสิบ่แยกขาเด้อ วางเลยเนาะ จ้า มันยังซุบลุบอยู่นะพี่น้อง เบิ่งมันแน่น มันแน่น เบียดกัน โพดนะ ยังบ่หมดเด้อ อันนี้ ไป เอาดอกนี้ ดอกนี้ โอ้ย พุ้นอีกดอกนึง โอ้โห ดอกเดียว อยู่ฮะ ลุก อุ้ย สอง นี่ดิ เมื่อกี้นึกว่าลูกปาล์ม ทีแรก อยู่ลึกมาก เริ่มกินแล้ว เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ด้วยจ้ะพี่น้องจ้า แหกหมานแล้ว เป็นกำลังใจให้บ่าวเคนสาวติ๊ก ป๊าด สาวติ๊ก พุ้น ป๊าด พุ้น พุ้นพี่น้อง เห็นแล้ว พุ้น โอ้โห พุ้นต้นปาล์ม ป๊าด บ่าวเคน เดี๋ยวครับ เอาเลยป่ะ อย่าเหยียบเด้อ มาถ่ายก่อน นี่นี่นี่ บ่าวเคน นี่นี่ เห็นไหม นี่นี่นี่ จุ่มนี่ ป๊าด เบิ่งจุ่มนี่ก่อน สอง สี่ ตรงนั้น เมื่อกี้นี่ห้า หก นี่บ่าวเคนเห็นตัวนี้ 13 บ่าวเคนเห็นตัวนี้ นี่ ป๊าด ดอกมันคือออกพุ้นน่ะ ป๊าด บาน พี่น้อง พอดีงามเลย บ่าวเคน ที่ไหน มันมาพี่ มันมาพี่บ่าวเคน อ๋อ ถูกอ้อมต้นปาล์มเลย ป๊าด เต็มเลย นี่หมู่หนึ่ง มันหนาใต้ใบไม้ แม่น บานแข็ง บานแข็ง เราเดินเบิ่งก่อนเนาะ ป๊าด บ่าวเคน เต็มเลยพี่น้อง พี่น้องจ้า ค่อยๆ ย่อง ป๊าด พี่ดา ป๊าด หมู่นี่สาวติ๊ก ดอกสวยมาก พุ้นน่ะ ไม่ พุ้น อันนี้บาน นี่บาน เป็นแถว ป๊าด ออกบ่พร้อมกันเนาะ โอ้ ลามลงมาพี่ ป๊าด บ่าวเคน พี่ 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 นี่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  เอา เอา นี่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  ลามเป็นแถวเลย นี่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  นี่ นี่นี่นี่ มีอีกบ่ มีอีกบ่ พุ้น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  อยู่ใต้ใบไม้อันมีอีกบะดอกนึง มีอีก มีอีก ป๊าด พุ้น ตะกร้าเขาตั้งไว้พุ้น พี่น้อง มันอ้อมมาพี่ พุ้นน่ะ พุ้นน่ะ ไอ้ขนคิงลุก ขนคิงลุก พุ้นน่ะ โอ้ย มาลุ้นกัน หมู่นี่ หมู่นี่สิได้น้อยได้หลายส่ำใด จักดอก จักดอก มานับกันบัดนี้ โอ้ สงสัยพี่น้องอวยพรให้เฮงๆ หมานๆ ต้นคลิปแน่เลย ป๊าด ป๊าด โอ้ มีแต่หมู่สวยๆ อะ สติ๊กสินับเด้อบัดนี้เด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดดอกในตะกร้า เจ็ดดอกแล้ว พี่น้องนับไปนำสติ๊กหน่อยเด้อจ้ะ บางเทื่อสติ๊กอาจสิบ่ออกเสียง เพิ่นแล้ว ลืม เสียใจ อย่าลืม อุ้ย ยังมีอีกดอกหนึ่งเด้อสติ๊ก เกือบถึงมีด ช่วยกันจำเด้อ มีจักดอก ลืมเด้อ บ่าวเคนก็ได้ บ่แม่นเป๊ะร้อยผู้บ่นี่ เอาเคยเก็บกันปีที่แล้วมันเป็นร้อย โอ้โอ้ นี่ แปด เก้า เก้าแล้ว สำรวจดีๆ มาลุ้นกัน นี่ หมู่นี่ก็สวยขนาดเลย 10 11 12 13 สามดอก ดอกแบบนี้สติ๊กสิบ่แยกดอกเด้อจ้ะ สวย สวยมาก อุ้ย 13 แล้ว ไปนี่ก่อน ไปนี่ก่อนเนาะ จ้า บ้านเฮาเห็ดปวกจิกออก ภาคใต้เห็ดละโงกออกเด้อพี่น้อง อันนี้เฮาสิแยกขา แยกดอก 14 15 16 16 ดอก ตอนนี้ เฮาสินับก่อนแล้วเฮาค่อยเก็บ โอเค เฮาจะบ่ลืม 16 อันนี้แยก แยกดอกเลยจ้า นี่ ถ้าเพิ่นบานเลย สติ๊กก็สิบ่เอาถุงเท้าเพิ่นเด้อจ้ะพี่น้อง มา ไปเริ่มจากพี่ ไปทางใด ทางหลังก่อนเนาะ จ้ะ อีกเลย มา เริ่มแต่ตรงนี้ ทางไหน ทางไหน ทางนี้ ทางนี้ อุ้ย โรย มีดอกโรยด้วย บ่แม่นโรยหยัง มีแมงมากินมันก่อน ที่จริงมันก็สิส่ำหมู่นี่ เพิ่นเกิดมาพร้อมกันแสดงว่า เท่าไหร่แล้วเมื่อกี้นี่ 16 บ่ 17 16 แล้ว 17 18 19 นี่ ทำมาช้ากว่านี้แล้วแม่น้องบ่าวเคนเนาะ 19 20 21 22 22 แล้ว หนู มันสิออกเลขหยังงวดนี้ โอ้ มา นี่หมู่นี่ เท่าไหร่แล้ว 22 เนาะ เมื่อกี้นี่ จ้า 23 24 25 26 27 ดอกสวยๆ ทั้งนั้นเลย หนึ่ง เฮ็ดแจ่วส้มๆ โอเคเลย สวยอีหลีเด้ โอ้ย ลืมให้บ่าวเคนฟ้อนใส่ นะพี่น้อง บ่ได้เห็นนานแล้วเด้อบ่าวเคนฟ้อนนี่ ทันแล้ว ขอจักก้อนนะบ่ได้บ่ ทันแล้ว จำได้บ่ปีที่แล้วค่ะ บ่าวเคนฟ้อน เท่าไหร่แล้วลูก 27 ลืมแล้ว ทางไหน ออกพร้อมๆ กันเนาะ ออกตัวน้อยกับมี ตัวใหญ่ก็มี ตัวใหญ่ก็มี 28 9 30 31 32 33 34 จำเด้อพี่น้อง สาวติ๊กอยากรู้ว่ามันจักดอกหมู่นี่ เฮ้ย บ่าวเคนเอ้ย บ่มา างผิดหวังเลย ผิดหวังเลย โรยปะเลย โรยปะคือรอบก่อนแน่เลย นี่ออกแถวนี้ มันออกบ่พร้อมกันเนาะ แม่น นี่ทั้ง พอต้องครึ่งตะกร้าเลย 34 นี่ดิ ดอกนี้ ดอกแบบนี้กำลังสวย สวยมากแบบนี้ 35 เด้อ อยู่เด้อ นี่ 36 36 แล้ว ไอ้หมู่นี่ เอานี้ก่อนเนาะ จ้า มีจักดอก เดี๋ยวตรงนี้เราค่อยเปิด โอ้ ค่อยๆ ดิ โอ้โห มีดอกครับ มีแต่หลายดอกนี้ มีจักดอก ห้า เป็นเท่าไหร่ เท่าไหร่ เมื่อกี้ 36 36 ดี สวย ติดเครือป่ะนี่ 37 38 39 40 41 เลยเนาะ 6 กับ 5 41 โอ้ย พี่น้อง มาลุ้นกันมันสิฮอด 100 ดอกหรือบ่ 41 แล้ว โอ้ย เก็บถึงตื่นเต้น สาวติ๊กก็ได้ ตื่นเต้นอยู่เลยพี่น้อง โอ้ย ค่อยๆ เปิดเด้อสาวติ๊ก น่ะ เมื่อกี้นี่ไม่ได้รูปหน้าปกอยู่ จนแน่น เอา เห็ดจ้ะ ยิ้ม เอา ยิ้ม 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 เนาะ เนาะ สวยขนาดเลยครับ โอเค ถ่ายพี่น้อง สวยๆ เด้อ 41 แล้ว มานับกันต่อ จุ่มละจักดอกนี่ ห้าอยู่นี่ เลขสวยขนาดเลย เมื่อกี้นี่ก็ห้าเนาะ 11 12 13 14 15 16 สวยวะ สวยจ้า ตะกร้า บางดอกก็ขาลึก บางดอกก็ขาตื้นเนาะ เท่าไหร่แล้วนะ 46 นี่แหละหมู่นี่แหละงามคัก ว้าว 47 ออกจนแน่นเนาะ จนแน่น สี่เท่าไหร่แล้ว กิน 48 แล้วเนาะ 48 49 50 51 55 ยังบ่หมด ยังบ่หมด ต่อครับ ข้างหลังนี้อีก งวก งวกมาก็เจอดอกบักใหญ่ ใหญ่แค่ไหน มาบานทางนี้เนาะ แต่ยังได้อยู่เนาะ จ้า เท่าไหร่แล้ว 45 บ่ 45 บ่จือแล้วฮะดิ น่า เอาไหม 45 นับ 46 แล้ว 47 ถ้าหลงกะพี่น้อง คอมเมนต์มาบอกหน่อยเด้อ เบิ่งดอกนี่ ลึก หลงแล้วนี่ 47 48 หรือ 50 แต่พุ่นเหรอบอกหึ 50 แต่หมู่เมื่อกี้นี่ บ่ แม่ บ่ เอาไหมซะเลย 50 เก็บดอกที่สามที่สี่เลย 54 พี่น้องก็จักสินับเอ็ดหยังกะจุ อยากรู้ว่ามันมีจักดอก นับแล้วก็ลืมอีกดี เออ เดี๋ยวพี่น้องก็คอมเมนต์บอก เดี๋ยวพี่น้องคอมเมนต์มาบอกนี่เด้อ สรุปมันจักดอก เมื่อกี้ลืมแล้ว จัก 57 เอาแบบนี้โลด โอ้ย ปล่อยเพิ่นซะเนาะ เนาะ เพิ่นเป็นเชื้อขึ้นแล้ว แต่ก็ยังนับอยู่เด้อ 57 58 59 60 บ่เอาแล้วจ้ะ บ่เอา ขาเพิ่นได้อยู่ ปล่อยเพิ่นดอก 61 62 อ่ะ เบิ่งดอก ความหนา 63 64 65 พี่น้องจ้ะ โอ้ย 66 เขาเคยได้ 100 กว่าเด้เนาะ บ่าวเคนเนาะ แม่น มันสิทำลายสถิติเขาได้บ่ ของปีที่แล้ว 67 สองบ่ ซ้อนสองอีหลี 68 69 มา พุ้น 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 งามขนาดมุมนี้ สองดอกเด้อนี่ โอเค มันคือมางามแท้ล่ะ เป็นแถวไปเลยพี่น้อง โอ้ เข้าแถวรออีกแล้ว 19 70 71 73 4 7 5 คู่นี้ สวยดีเนาะพี่น้อง บานแน่ ตูมแน่ ดอกคุณนะ สอง นี่แม่นบ่ สาม เท่าไหร่แล้ว 75 แม่นบ่ แม่น 78 บัดนี้ สามดอก ต้องตามใส่ตะกร้านำดอก เท่าไหร่แล้ว 78 โอ้ย มีอีก ยังมีอีก ยังมีอีก เอาไปอันนี้ ป๊าด บ่าวเคนมันทับอยู่เต็มเลย เอาเปิดก่อน เอาเปิด จักดอกอยู่เลยนี่ แน่นแอ๊ดเลย เบิ่งกัน จักดอก โอ้ย นะ เท่าไหร่แล้ว นับ 78 แม่นบ่ บ่าวเคน 79 80 81 82 ใส่ขาไปทางใด โอ้ ยังบ่หมดอีก ยังจะตก ยังสอง 83 84 84 ดอก ปาดเอาแบบนี้เลย ดิ โอ้ กินคือ คือตกสาม อ้าว มีสองดอกติ มีสอง นับยัง นับยังสองดอกนี่ นับเพิ่มอีกดอกหนึ่ง 82 เท่าใดแล้วแหละ ลงมาละ นี่ เจอดุนอยู่เด้ 84 85 โอ้ เต็มตะกร้าเลย ยังได้ 85 ดอก ยังได้ ตอนนี้หมดแล้วบ่ ยัง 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 ป๊าด ดอกนี่ กล้องบ่าวเคนคือเหลื่อมแบบนี้ 86 ยัง ยัง สาวติ๊กเห็นอีกอยู่ไกลๆ ไปทางพุ้นอีกจักหน่อย ไป ไปเดินหากันต่อครับ จ้า นี่เดินลงมาหน่อยนึงเจอแล้วพี่น้อง อีกหมู่นึงครับ ใกล้ๆ กัน ดอก มาเบิ่ง โอ้ มาเบิ่งความแน่นของเพิ่น อ๋อ เพิ่นก็ออกกันแบบนี้ พุ้น ปอด ปอน บ่ได้เข้าแถวเนี่ย เขาเอิ้นหยังอะ ออกเป็นหมู่เป็นก้อนบ่ เป็นจุ้ม เป็นจุ้ม เป็นก้อน พุ้นน่ะ จักดอกมันนี่ เท่าใดนะ จักดอกอันนี้ 85 ได้เนาะ 86 86 บ่ ป๊าด จุ่มใหญ่ขนาด เป็นช่อดอกไม้เลย ให้พี่น้องชน นี่แน่นอยู่ ดึงขาจนบ่เห็น ควานเลย ค่อยๆ ว้าว ว้าว ขอมอบดอกไม้ช่อนี้ นั่นน่ะ ป๊าด แกงสดน้ำได้หม้อนึง ช่อนี้ นับ บัดนี้ เท่าใดแล้ว 86 บ่าวเคนบอกสาวติ๊ก 86 87 88 เอา อันนี้ปาล์มกดไว้ 89 90 91 นับบ่นี่ แถมเนาะ นับโลด 92 93 94 95 96 97 98 เว้ย แม่ ขออีกสัก ขายดอก ขออีกสักดอก 99 เลขจะสวยมาก เด้ 98 ดอก อ๋อ เต็มตะกร้าดิ พี่น้องพุ้นน่ะ หมู่เดียว บ่มีอีกบ่สักดอกแถวๆ นี้ จัก มึงดู บ่เห็นแล้ว มันย่าง เขาเดินลงมาทาง หาเลขสวยดู เขาเดินลงมาทางพี่เนาะ ลงมาแค่นี้ โอ้ย เต็มตะกร้าหมาน บ่ผิดหวังพี่น้อง ลึกเนาะ จ้า งามขนาดเลย เมือเอาไว้บ่าวเคนบัดนี้ แล้วค่อยมาหาใหม่เนาะ แล้วมาหาใหม่ เตรียมตะกร้ามาใบใหญ่พี่น้อง ใบใหญ่เลยตะกร้าใบ นี้ หันยังได้เก็บหมู่เดียวนึง ได้เก็บหมู่เดียวนึง มันยังมีอีกซีกนึงจ้ะพี่น้อง ครับ เดี๋ยวเราต้องไปเดินอีก เพราะว่าพื้นที่ยังกว้างอยู่ แม่นจ้ะ เดี๋ยวเราค่อยมาลุ้นกันในคลิปต่อไปเนาะครับเนาะ จ้า ว่าสิได้เพิ่มอีกอยู่บ่ครับ จ้า ครับ อย่าลืมเข้ามาเป็นกำลังใจให้บ่าวเคนกับสาวติ๊กหน่อยด้วยครับ จ้า เอาครับ คลิปนี้ขอฝากไว้เพียงเท่านี้ ฝากกดไลค์ กดแชร์ ยิ้มหวานบานเลย กดติดตามเป็นกำลังใจให้หน่อยด้วยครับ แล้วพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า